저렴한 로봇 청소기를 더욱 스마트하게 만들어줄 필수 액세서리. 로보락 F25RT, LTAS 진공 청소기 롤러 브러쉬, 필터. 교체 부품은 강력한 흡입력과 뛰어난 먼지 제거 성능을 자랑하며 청소 효율을 극대화해줍니다. 쉽게 교체할 수 있어 유지 관리가 간편하며 최상의 청소 성능을 유지할 수 있도록 도와줍니다. 경제적이면서도 실용적인 이 부품으로 로봇 청소기를 새 것처럼 사용할 수 있어 비용 걱정 없이 깨끗한 집을 유지하세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.